কুনু কিতাবো লেখা আছে নি মদিনাত আটিতে স্যান্ডেল ফিন্দিও না? ও আমরার মতিন বেটা হজো গেছইন, আসাদ ভাই হজো গেছইন, নুনা বেটা হজো গেছইন, আরো ঘরো গেছইন, এনামুল সাব গেছইন, আনা স্যান্ডেলে ওতা টাইলসর উপরে আটিতে পারবা নি? মহব্বত। শুধু ইনো শেষ নায়, এক সাহাবিয়ে কইন, "আমি মারা গেলে আমার জবানর তলে মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামর একটা দাড়ি তুমরা তলে হারাইয়া থুই উড়িও।" তারা জিকাইলা জিন্দা অকলে গোষ্ঠীর, "ব্যাপার কিতা?" বুলে, "আমারে তো কবরো নেকির মুনকিরে সওয়াল করবা, আমি যেই সময়ে সওয়ালর জবাব দিতে আমার জবান লাড়িমু, তখন আমার জবানর জিবরার তলে থাকিয়া সাইয়্যিদে আলম সাল্লাল্লাহু আলাইহি সাল্লামর রহমাতুল্লিল আলামিনর একটা দাড়ি বার অইবো। আর আমি সাহাবীর দৃঢ় বিশ্বাস, আমার রসুলর দাড়ি দেখার লগে লগে নেকির মুনকিরে দ্বিতীয়বার আমারে আর প্রশ্ন করতা না।" একটা দাড়ি, রসুলুল্লাহর এক দাড়ি দিয়া এক সাহাবীর আকিদা কতখান, আকিদা, এক সাহাবীর আকিদা কতখান। মাতটা বুঝাইতাম পারছি নি? এইন তো সাহাবী বা, এইন তো বাঁশবাড়ি আলী আহমদ নায়, এইন বাসস্ট্যান্ডি সাব নায়, রাতাবাড়ি প্রিন্সিপাল সাব নায়, আমার মৌলানা নজরুল ইসলাম সাব নায় তো, যেইন দাড়ি জবানর তলে লইয়া গেলা, এইন খুদ সাহাবী। খুদ সাহাবীর আকিদা অতখান রসুলুল্লাহর উপরে, যে রসুলুল্লাহর দাড়ি দ্বারা তাইন কবরো নাজাত পাইবা। ই রসুলরে চিনার প্রয়োজন আছে না? মাতউক্কা না? হাসান বিন সাবিতরে আলাদা মিম্বর বানাইয়া দেওয়া রসুলুল্লাহর শান মান কইবার লাগি। সুবহানাল্লাহ কইবার নি? আরো জোরে কউক্কা সুবহানাল্লাহ। শুধু ইনো শেষ নায়, সাহাবিয়ে দাড়ির মহব্বত দেখাইলা, ইমাম মালিকে হাদিসর মহব্বত দেখাইলা। মদিনাত যতদিন ইমাম মালিক রহমতুল্লাহ আলাইহি আছলা, কুনু দিন ইমাম মালিকে মদিনাত স্যান্ডেল ফিন্দি আটিছইন না। কুনু কিতাবো লেখা আছে নি মদিনাত আটিতে স্যান্ডেল ফিন্দিও না? ও আমরার মতিন বেটা হজো গেছইন, আসাদ ভাই হজো গেছইন, নুনা বেটা হজো গেছইন, আরো ঘরো গেছইন, এনামুল সাব গেছইন, আনা স্যান্ডেলে ওতা টাইলসর উপরে আটিতে পারবা নি? আমি এই ওয়াকিয়া মনো অইছে 2018ত আল্লাহর বাড়ি মদিনা শরীফ গিয়া আমি ওরা চেষ্টা করছি, ইলাম বাজারর শিয়াব ভাই সাক্ষী, বারবার চেষ্টা করছি, মগজ উতরাই যিবো, বুঝা যায় টাইলসো পাড়া মারলে। তে সেই সময় তো আর টাইলস আছলো না ইমাম মালিকর জমানাত। ইমাম মালিকে তাইন স্যান্ডেল না ফিন্দার কারণে তানে প্রশ্ন করা অইলো, "আপনে কেনে স্যান্ডেল ফিন্দি মদিনাত আটইন না?" ইমাম মালিকে কইন, "যেতা অলি গলিতে আমার নবীয়ে কদম রাখছইন, আমি মালিকে ওতা গলিত, ওতা মাটির উপরে দিয়া আমিও মালিকে আমি স্যান্ডেল ফিন্দি আটিতাম নি? ইতা আটার উপরে আমার স্যান্ডেল লইয়া আটিলে আমার তরফ থাকি বেয়াদবি অইযাইবো। আর নবীর লাগি যার বেয়াদবি লাগি গেছে, যে বেয়াদবি করিলিছে, ইগুর আর কিছু আছে নি?" মাতো না। তেউ কুনু কিতাবো লেখা আছে নি, মদিনাত স্যান্ডেল ফিন্দিও না, খালি পায়ে আটো? আবার কেউ যুদি খালি পায়ে আটে, আবার কুনু কিতাবো লেখা আছে নি, ওই স্যান্ডেল ফিন্দিয়া আটিলা কইতা পারবা নি? মাতউক্কা না। তাই বুঝা গেল, মহব্বতর লাগিয়া ইনো অত কিছু দলিল লাগে না। রসুলুল্লাহ, শুধু রসুলুল্লাহর লগে, আল্লাহর হাবিবর লগে। তাও শেষ নায়, আমরার নয়া চালু অইছে আমরার মাদ্রাসাত, আপনারার দোয়ায় হেদায়া। আমার অনুপস্থিতে আমার সহকারী অধ্যক্ষ সাবে তাইন পড়াইন। আমি বেশি না আইতে পারলেও আপনারা আইয়া পরীক্ষা করি দিবা, আমরার ক্লাস মিস অয় না। এই হেদায়া শরা ফতহুল কদির, আব্দুল ওয়াহিদ সায়াসি, সুম্মা সিকন্দরি, আল মারুফ বি ইবনুল হুম্মাম রহমতুল্লাহ আলাইহির লেখা, যান সংক্ষিপ্ত নাম অইলো কামাল উদ্দিন ইবনুল হুম্মাম, আরো সংক্ষিপ্ত করি তানে কইন ইবনে হুম্মাম। তাইন বাবু জিয়ারতে কবরিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাঝে আনছইন ফতহুল কদিরও। ফতহুল কদির আমার মনো হয় ই বাজুত হকল বেটার ঘরো নাইও। ইখান গৌরবর লাগি কইয়ার না, মানে কথাটা বুঝাইতে কইয়ার যে আমরা আন্দাজি কুনু সময় মাতি দেই, হয়তো সুবুত নাই, কিতাব নাই, আউরি হয়তো মাতিয়ার, ইলাও কুনু ঘটনা কুনু সময় পাওয়া যায়। অতার লাগি ফতহুল কদির, ইটা বারিক বারিক মাছির কল্লা লাখান এবারত। ইমাম কামাল উদ্দিন ইবনুল হুম্মামে লেখরা, وما يفعله بعض الناس من النزول بالقرب من المدينة والمشي على أقدامه، وكل ما كان أدخل في الأدب والإجلال كان حسنا. বাবু জিয়ারতে কবরিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, নবীজির জিয়ারত কিলা করতা, অউ পাঠর মাঝে ইমাম কামাল উদ্দিন ইবনুল হুম্মামে আনছইন, আরবর মানুষ যারা কিছু মানুষর আদব আছলো, তারা সোয়ারি লইয়া বা যানবাহন লইয়া জিয়ারতো আইলে রসুলুল্লাহর রওজা মসজিদে নববী দেখার লগে লগে তারা ফটার ফট উটর উপরে থাকি লামি যিতা। পাইলা নি, মেসাব দেখলে ছাত্র সাইকেল থাকি লামইন নি মাঝে মাঝে? ইটা আছে নি, ইসলামো আছে নি? একজন পারছে না, তার পাও বালা নায়। বা এক উস্তাদরে দেখিয়া হকলখানো বাইক থামাইতো পারতো নায়, ইটা তো নিয়ম। হে হকলখানো থামায় যুদি, এখন ত্রিপুরাত যুদি পায় উস্তাদ তানে, ঈদগার কোনাত গিয়া পায় তানে, শাহপুরর মাথাত গিয়া পায় লুকমান সাবরে, কোঅপারেটিভর ইনো গিয়া পায় আরেকজনরে, তে আর ইগে লইলো কিতা লাগি গিয়া? আছে না নি? এগু তো একজনে বুঝবো, একজনে পারের না, কিন্তু তার অন্তরর মাঝে যুদি আদব থাকে, ভিতরে আদব যেটা, ইটার প্রকাশ বারেও আল্লায় তারে দেখাইয়া দিলাইবা। উস্তাদে ওই সময় তারে কিচ্ছু কইতা পারতো নায়, কয়, "না, এ বুঝ পাইছে না, মাঝেদি গেছেগি।" সুবহানাল্লাহ কই। তাই তো, এর কারণে তো আমার অন্তর কিলা আপনে কইতা পাররা নি, আমি তো মাইকো চিল্লাইয়ার। অন্তরর পরিচয় কিলা? অন্তরর পরিচয় অইলো আমল দিয়া, চলা দিয়া। আমরার নবীজির আদর্শ যুদি আমরার মাঝে থাকে, তে ভিতর মানষে বারে থাকি পায়। আলহামদুলিল্লাহ কইবা নি? তারপরে আরেকটা এখন আমি ঘটনা কইয়া শেষ করিলিয়ার। জুলুসর একটা দলিল আমি বহুত তুকাইয়া বার করছি, কিন্তু সনদটা আমার দেখা নাই। তুমি তো ইতা কাটিও না। ইতা যত, আমরার একটা খাসলত আছে, ওয়াজর মহফিলো গেলে কইন, "বও না, বও না, গেইট ছাড়ো না", দেখবা খালি গেইটো উবাইন। ইউটিউবার অকলরে কইও, "শুনা ভাইয়াইন, তুমরা ইতা কাটিও না", আর হাঞ্জারাকে কাটি দিবো। হাছা না মিছা? ইনো যারা আছইন এরা গিল্লা করিয়ার না, কিন্তু বাস্তবটা আপনারা দেখবা সোশ্যাল মিডিয়াত। হয়তো ইনো তারা কেউ কাটিলো না, ইগু আরেকটা ট্রান্সফার হওয়ার পরে হেগে কাটি দিলো, বদনাম অইলো, কিবা কুনু মেসেজ কইলো, "ও অমুক দিন অমুক ওয়াজর সময় তো ও তো ওলা ওলা মিডিয়া দেখছি, তারা ওতা করলা।" আসলে তারা নায়, তারার ভুল আছে, ইলাও পাইছি আমরা। তো লেম মেঘলা দিন, খুব সুন্দর করি অকুটা থাকি অকুটাত নেইন, অকুটা নিবুক না, নিবুক না, ও আল্লাহ, আস্তাগফিরুল্লাহ, জলদি নিবে। হাছা না মিছা? আহরতে গিয়া ওলা খেলাল লইয়া, এ লা লা, দেখো, মশারি কুনাত ধরি দিছে, নিবিছে না। যে সময় চাইবা, অকুটা নিবুক না রে ভাই, একজরা আগুন ধরাইতাম, মেসা পাইছইন, চা দিতাম। ইয়া আল্লাহ, 14 বার নিবে। আর এমনে ওলা ঢং তামশা কুনু সময় করিও, মাই গো, টলো লাখান মুখো থাকে আগুন নিবে না, চাইয়া দেখিও। হাছা না মিছা? মাতটা বুঝাইতাম পারছি নি? বেশ বালা বুলে ভাইতরা না, আমি বুঝাইয়ার। কিন্তু ও বুঝবা আমি কিতা কইছি। তো ইমাম কুতুবুদ্দিন হানফি রহমতুল্লাহ আলাইহি, তাইন আল ইলাম বি ইলামে বাইতুল্লাহিল হারাম ওখানোর উল্লেখ দিয়া অন্যান্য মুসন্নিফ অকলে আনছইন, কিন্তু সনদটা আমার দেখা নাই। ইখান বারবার কইয়ার দেখইন যেন। কিন্তু কুনু কিছু দড় করি কইতে অইলে সনদ লাগে। ইটা মানে ওয়াকিয়া হিসাবে আমি কইয়ার, পাইছি হিসাবে কইয়ার, সনদো দুর্বলতা আছে নি, কওয়ি আছে নি, জয়ীফ আছে নি, ইটা আমি দেখছি না, কারণ ইটা আমি যাচাই করিয়া তুকাইয়ার। তাইন ওখান উদ্ধৃতি দিয়া আনছইন যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পয়দাইশর দিন আরবর আদিবাসীরা, মানুষরা সব একলগে মসজিদে হরমো মাগরিবর অক্ত যাইতা। হনো মাগরিবর নমাজ পড়িয়া হন থাকি সব একলগে মিলিয়া আতো মুষল লেফটন লইয়া জুলুস করি করিয়া মৌলুদুন নবী, নবীজির ঘরো আইতা। কিন্তু এভাবে উল্লেখ আছে, কিন্তু ইটা কোন সাহাবিয়ে কইলা, এর বাদে কে পাইলা, কে পাইলা না, কার গেছ থাকি আইলো, কত তারিখ মিলছে, কত হিজরিতি কথা, ই হিজরিত মারা গেছইন নি, ই মাতখান হাছা নি, ই মাতখান মিছা নি, এই প্রসঙ্গটা কিন্তু আমার জানা নাই, গতিকে আমি খালি ওয়াকিয়াটা তুলিয়া ধরিয়ার আপনারার সামনে। ইনো পাইলাম মুষল আতো, মুষল। কিতা আতো? হে বো, মুষল দিও, বাত্তি দিয়াও এক জাত মিছিল আছে আসামো, আছে নি? মাতিতা নায় তো, যেখান উপরে বলে মাতুন না। বাত্তি দি মিছিল করইন না, মিছিল দিন না নি একটা মানষে। আজকে বাত্তি মিছিল, আজকে মুষল মিছিল, আইজ ওতা মিছিল। তে ই দুনিয়ার ই তুলনার উদাহরণ দিয়া কইয়ার, ই যে কিতাবো মুষল বা লালটেনর কথা আনছইন, লালটেন মানে লেফটন আরি, নিশ্চয় একটা সুবুত থাকবো, কিন্তু কথাটা আমি আবার দড় করি কইয়ার না, আমার সনদ, আমি সনদ তুকাইয়া পাইছি না ই কথাগুলার। অনো আইয়া বড় একজন আলিমে ভাষণ দিতা, এরপরে এশার নমাজ পড়িয়া সব বিদায় লইয়া শিন্নি সকাত খাইয়া যার যার ঘরে যাইতা। ওলা একটা প্রশ্ন এবং সওয়াল, সওয়াল এবং জবাবর একটা পার্ট আছে ইন্টারনেটো, ওটা থাকি আমি সংগ্রহ করছি যে একটা ডাইরেক্টলি সুবুতর একটা এবারত পাওয়া গেছে, কিন্তু ইটা মজবুত নি না হস, ইটা আমি আবার কিছু কইয়ার না। মনো রইবো নি আপনারার? তো ইখান তো ইউটিউবারে বুঝতো না যে হুজুরে ওলা কইছলা, হে তো বেজাল লাগাই ওখান দিব যেখান দি হেনের পাকড়া যায়। হ্যাঁ? তো যাই হোক, আমি কইবা মনে মনে তাইন কইলা, বেশ সময় কষ্ট ইত্যা নায়। তো যে ফয়েজ আহমদ সাহেবে কইছইন, খাতা দাঁড়ো থুইয়ার হুতিলে এমনেও গরম লাগে। তো নিজর ওলা মাইক সামনে লইয়া রইলে এমনেও মাত বাড়ে। তো এর লাগিয়া যদি আমার কথায় দুখ পাইন তে আল্লার ওয়াস্তে মাফ দিবা। আমরা শেষ মুহূর্তে মখতসর তাওয়াল্লুদ শরীফ পড়িয়া আমরা আমরার নবীরে সালাতু সালাম জানাইয়া আমরা সমাপ্তি ঘোষণা করিলিমু। ইয়া নবী। দুইটা, দুইটা, দুইটা। ইয়া হাবিব সালামু আলাইকা সালাওয়াত। ফরিশতা আলামইন আমিনার ঘর লইয়া আইন আবে কাউসার। দেইন গোসল নবী পয়গাম্বর, পিন্দাইলা জান্নাতি কাপড়, ইয়া নবী। ইয়া রাসূল সালাম, ইয়া হাবিব সালাম আলাইকা সালাওয়াতুল্লাহ। নবীজির জন্মের কালেতে আসিয়া আসেন কাছেতে, মরিয়ম কাছে আসিয়া যাইলা নবীকে আইয়া, ইয়া নবী সালাম, ইয়া রাসূল সালাম, ইয়া হাবিব সালাম আলাইকা সালাওয়াতুল্লাহ। ইয়া রাব্বি সাল্লিম ওয়া সাল্লিম দাইমান।